ఈ వాల్వ్స్ చెడిపోయినప్పుడు మనం 2 రకాల సర్జరీస్ చేయొచ్చు. ఒకటి రిపేర్ లేదా రీప్లేస్మెంట్. రిపేర్ అనేది మనకు కొన్ని వాల్వ్స్కే మనం చేయగలుగుతాం. అంటే దాని అనాటమీ, అది ఎలా ఉంది, దాని డిఫెక్ట్ ఎంత, అండ్ దాని మీద కాల్షియం ఎక్కువ ఉందా లేదా కొంచెం సాఫ్ట్గా ఉందా, ఇవన్నీ మనం చూసిన తర్వాతే మనం డిసైడ్ చేయగలుగుతాం. ఎప్పుడు మన ఎకోలో కనిపిస్తుంది అనమాట. సో రీప్లేస్మెంట్ అంటే మొత్తం ఆ వాల్వ్ని మార్చేస్తాం. వాల్వ్ మార్పిడి సర్జరీ అంటాము. అందులో వాల్వ్ మార్చడానికి మనం ఓపెన్ హార్ట్ సర్జరీ చేయాలి. పేషెంట్ని ఒక హార్ట్ లంగ్ మెషిన్ కనెక్ట్ చేస్తాము. సో మనము హార్ట్ని ఓపెన్ చేసి ఆ వాల్వ్ మార్చేటప్పుడు ఈ హార్ట్ లంగ్ మెషిన్ మనకు ఊపిరితిత్తులు హార్ట్ ఫంక్షన్ చేస్తాం. మనం సర్జరీ చేసేటప్పుడు గుండె మొత్తం ఆగిపోతుంది. మనం ఈ వాల్వ్ తీసేసి వేరే ఒక మెకానికల్ మెటల్ వాల్వ్ అయినా టిష్యూ వాల్వ్ అయినా పెడతాము. ఆ టైంలో మొత్తం ఈ హార్ట్ లంగ్ మెషిన్ మనకు హార్ట్ లంగ్ ఫంక్షన్స్ చేస్తుంది. తర్వాత మనం హార్ట్ని మళ్ళీ కొట్టేస్తాం, ఆ మెషిన్ని ఆపేస్తాం, నార్మల్ అయిపోతుంది.